హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లారాస్ కిచెన్. ముందుగా నేను చికెన్ క్లీన్ చేసుకొని పక్కన పెట్టుకున్నానండి. ఇప్పుడు స్టవ్ వెలిగించుకొని బాండీ పెట్టుకుందామండి. ఇందులో కొద్దిగా ఆయిల్ వేసుకోవాలి. కొద్దిగా తరిగిన ఉల్లిపాయలు వేసుకోవాలి. రెండు పచ్చిమిర్చిని కూడా కట్ చేసుకొని ఇందులో వేసుకున్నాను. ఇందులో కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని ఫ్రై చేసుకుందాం. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ కొంచెం ఫ్రై అయిన తర్వాత చికెన్ని ఇందులో వేసేస్తున్నాను. దీన్ని బాగా కలుపుకోవాలి. ఇందులో నేను కొన్ని టొమాటోస్ని కూడా వేస్తున్నాను. ఈ చికెన్తో పాటు టమాటాలను కూడా ఒకసారి ఉడికిస్తున్నాను. ఈ టమాటా ముక్కల్ని కలిపేసి నేను మూత పెట్టుకొని కొద్దిసేపు ఉడికించాలి. ఇందులో ఇప్పుడు కొద్దిగా సాల్ట్ వేస్తున్నాను. అలాగే కొద్దిగా కారం, పసుపు, మెంతిపిండి, ఇంకా ధనియాల పొడి ఇవన్నీ వేసి బాగా కలుపుకొని బాగా ఉడికించుకోవాలి. ఇప్పుడు ఇందులో నేను కొద్దిగా కొబ్బరి పొడి వేస్తున్నాను. దీనివల్ల పులుసు అనేది కొంచెం చిక్కగా వస్తుంది, అప్పుడు టేస్ట్గా ఉంటుంది. ఇప్పుడు ఇందులో నేను పులుసుకి సరిపడా ఒక గ్లాస్ వాటర్ని యాడ్ చేస్తున్నాను. ఇప్పుడు బాగా కలుపుకొని కొద్దిగా గరం మసాలా వేసుకొని మూత పెట్టుకొని కొద్దిసేపు పులుసుని మరగనివ్వాలి. ఇప్పుడు మనం ఇందులో కొద్దిగా కొత్తిమీర, పుదీనాని వేసుకొని మూత పెట్టుకొని ఒక 5 నిమిషాలు ఉడకనిద్దాం. నేను ఇప్పుడు ఇందులో ఒక 2 స్పూన్ల ఆయిల్ వేస్తున్నాను. అది ఫ్లేవర్ లేనిది అయితేనే వేయండి, శనగ నూనె అయితే వేయొద్దు. ఇదిగోండి, మన చికెన్ పులుసు అయితే రెడీ అయిపోయింది. దీన్ని స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసుకుందాం. ఈ కర్రీ వండిన తర్వాత ఆయిల్ వేసుకోవడం అనేది ఎందుకు అంటే, మన వేసిన మసాలాలు ఏవైతే ఉన్నాయో వాటి ఫ్లేవర్ అనేది పర్ఫెక్ట్గా వస్తుంది, చాలా టేస్టీగా ఉంటుంది. అందువల్ల నేను ఏ ఫ్లేవర్ లేని ఆయిల్ వేస్తున్నాను. నా రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.